สวัสดีค่ะ เหมียวลัคนา สาวน้อยเพชรบ้านแพงค่ะ มื้อนี้กะสิมาลำทำนองลำเพลินสู่พ่อแม่พี่น้องฟังนะคะ เป็นจั่งใดกะติชมให้แหน่เด้อค่ะ ละเพิ่นยังว่าธรรมดา หมากไม้หากมันแก่เนาะเกินสุก ลมบ่มาพัดพาด หากหล่นเองเนาะลงต้น บ่ว่าสัตว์หรือคนอยู่ในโรงละครนี้ บ่นอนเดียวเนาะดอกเดียว โอ้ย นอกจากแม่ธรณีตัดกิเลสอยู่ว่าง ผัวซ้อนเพิ่นบ่เอา ตั้งแต่สิทธัตถะกลับมาเป็นพุทธเจ้ายังมีคู่แม่พิมพา สุริยาเทียมบนเมฆพยงอยู่เทิงฟ้า ยังมีจันทราแจ้งมาคอยแปงเนาะเป็นคู่ โอ้ย หากมีความหวังอยู่ในโลกาโลกนี้ บ่มีมุมหมู่ผู้ชาย มีหรือทุกข์อนาถรยาก ให้มันแล้วแต่พรหมลิขิต ความอยากมีพาเป็นพิษ บ่แบ่งฐาชนชั้น บ่ว่าสัตว์คือกัน งัวควายหมาหมูม้า พึ่งพานาอยู่ในป่า และสัตว์ที่มีตัณหา แต่บ่คอยน้อยอยู่น้ำก็ยังได้ แม่นคู่ครองใส่ห้องห้อง โอ้ยนา โอ้ยนอ โอ้ยลันนา ขอบคุณทุกการรับชม ขอบคุณทุกการติดตาม เบิ่งแล้ว ม่วนแล้ว กะอย่าอยู่ซื่อๆ กรุณากดติดตาม กดซับสไครบ์ให้นำแหน่เด้อพี่น้อง